ำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้อย่างครอบคลุม นี่คือแอปพลิเคชันของชาวพุทธ ที่เราท่านทุกคนควรช่วยกันกระจายข่าว บอกต่อๆ กันไป ให้พี่น้องชาวพุทธของเรานั้น ได้ศึกษาพระธรรมคำสอนผ่านแอปพลิเคชันนี้ให้ทั่วถึงกัน เพื่อความเจริญ ความมั่นคงของพระบวรพุทธศาสนา บนผืนแผ่นดินไทยของเรานี้ สืบต่อไปอีกนานแสนนาน จนกว่าจะครบปีพระพุทธศักราช 5000 สมดั่งพระราชปณิธานของสมเด็จพ่อพระเจ้าตากสินมหาราช ที่ได้พระราชทานพระราชปณิธานไว้ให้แก่ลูกหลานไทยของเราที่ว่า อันตัวพ่อชื่อว่าพระยาตาก ทนทุกข์ยากกู้ชาติพระศาสนา ถวายแผ่นดินให้เป็นพุทธบูชา แด่ศาสดาสมณะพระพุทธโคดม ให้ยืนยงคงถ้วน 5000 ปี สมณะพราหมณ์ชีปฏิบัติให้พอสม เจริญสมถะวิปัสสนา พ่อชื่นชม ถวายบังคมรอยบาทพระศาสดา คิดถึงพ่อ พ่ออยู่คู่กับเจ้า ชาติของเราคงอยู่คู่พระศาสนา พระพุทธศาสนาอยู่ยงคู่องค์กษัตรา พระศาสดาฝากไว้ให้คู่กัน ลูกหลานไทยทุกคนที่อาศัยอยู่บนผืนแผ่นดินไทยผืนนี้ ถ้าหากใครไม่น้อมรำลึกถึงพระมหากรุณาธิคุณของพระองค์ท่าน ก็เท่ากับว่าคนนั้นกำลังลาออกจากความเป็นลูกหลานไทย แล้วก็กำลังกลายเป็นทาสของคนอื่น นี่คือสิ่งที่คนไทยจะต้องคำนึงถึงให้มาก ทำไมรายการคดีโลกคดีธรรมจึงต้องพูดนำแบบนี้ ก็เพราะมันมีเหตุ มีเหตุก็คือว่า มีคนที่ไม่ใช่คนไทย แต่อพยพมาจากต่างถิ่นต่างที่ต่างประเทศ แล้วก็ต่างศาสนากับเราเนี่ย ลักลอบเข้ามาอยู่ในผืนแผ่นดิน บนผืนแผ่นดินไทยของเรา แล้วก็เริ่มมีแนวความคิดที่ตรงกันข้ามกับพวกเรา แล้วก็ได้เข้าดำเนินการอะไรบางอย่างหลายอย่าง ในระบบสังคมไทยของเรา แต่ท่านที่ฟังตรงนี้อาจจะไม่เข้าใจ ไม่รู้ แล้วก็ไม่สนใจก็ได้ คิดว่ารายการเนี้ยคงจะยกเมฆ พูดพร่ำเรื่อยไป ไม่เป็นไร ยอมรับว่าอาตมาภาพมิได้อยู่ในฐานะที่จะทำให้ใครทั้งหมดเชื่อถือได้ เพราะไม่มียศ ไม่มีบรรดาศักดิ์ ไม่มีตำแหน่ง ไม่ได้มีชื่อเสียง ไม่ได้เป็นที่นับหน้าถือตา พูดอะไรออกไปก็เป็นธรรมดาว่าคนจำนวนมากไม่เชื่อ เป็นเรื่องปกติ แต่ถ้ามีใครมีบุญวาสนาบารมี มีตำแหน่งอำนาจหน้าตี้ใหญ่โต พูดเพียงไม่กี่คำ คนทั้งประเทศเขาก็ต้องเชื่อ อันนี้ก็เป็นเรื่องปกติธรรมดาเหมือนกัน ถึงแม้ว่าคำพูดนั้นจะเป็นคำพูดที่ไม่เป็นความจริง เป็นคำหลอกลวง คนก็มักจะเชื่อกัน ก็ไม่เป็นไร เป็นเรื่องปกติธรรมดาเหมือนกัน แต่ยังไงก็ตามแต่รายการนี้โดยอาตมาภาพก็จะพูดความจริงเช่นนี้เรื่อยไป คงไม่สามารถจะพูดหลอกลวงประชาชนคนไทยได้ อย่างคำว่า พระพุทธศาสนาเป็นศาสนาประจำชาติไทยของเรา ประโยคเนี้ยเป็นความจริง เป็นเรื่องจริง แต่พวกเราก็ไม่ยอมรับ พวกเราก็ไม่ให้ความสำคัญกัน เพราะอะไร เพราะคนที่พูดคืออาตมาภาพและกระผมเนี่ย ไม่มีบารมี ไม่เป็นที่น่าเชื่อถือ ไม่มียศ ไม่มีตำแหน่ง ไม่ได้เป็นอะไรเลย เรียกว่าเหมือนกับเป็นบุคคลนิรนามอะ ไม่มีชื่อเสียง ไม่มีเกียรติยศ พูดอะไรออกไปก็เป็นธรรมดา คนโดยทั่วไปเขาก็เชื่อได้ยาก แต่ถ้าเป็นผู้ที่มีสูงศักดิ์ มีอำนาจ มีตำแหน่งใหญ่โต อันนี้เขาก็ต้องเชื่อ เป็นเรื่องธรรมดา แม้แต่เรื่องนั้นจะจริงหรือไม่จริงเขาก็เชื่อ อันนี้ต้องยอมรับความจริงนะว่าทางโลกเนี่ยมันก็เป็นอย่างนี้นี่แหละ มันเป็นอย่างนี้นี่แหละ ไม่เป็นไร ก็ไม่ได้ทำให้อาตมาภาพย่อท้อ ไม่ได้ทำให้อาตมาภาพเหนื่อยหน่าย ไม่ได้ทำให้อาตมาภาพต้องหยุดในการทำหน้าที่ตรงนี้ หยุดไม่ได้ แต่ก็รู้อยู่นะ ว่าสิ่งที่ทำไปเนี่ยได้ผลน้อย แต่ก็ยังดี ทำไมถึงบอกว่ายังดี ที่ยังบอกว่ายังดีก็เพราะว่ามีคนที่เขายังเชื่อและมั่นใจอยู่ แล้วคนเหล่านั้นน่ะ อาตมามั่นใจว่าคนเหล่านั้นน่ะมีคุณภาพ มีคุณภาพแน่นอน มีคุณภาพทั้งภายนอก มีคุณภาพทั้งภายใน มีความมั่นคงในพระรัตนตรัย มีความจงรักภักดีในสถาบันพระมหากษัตริย์ รักชาติ รักประเทศของตนเองแน่นอน คุณค่าของคนมันอยู่ตรงนี้ มันไม่ได้อยู่ที่เปลือกนอก เปลือกนอกที่ห่อหุ้ม ไม่ใช่หมายความว่าจะดีเสมอไป แต่ข้างในจิตใจนั้นสำคัญมาก มากกว่าเยอะแยะเลย รายการนี้จึงมาเค้นหาบุคคลในลักษณะที่บอกว่ามีความมั่นคงนี่แหละ ให้มาร่วมกัน มาทำในสิ่งที่ถูกต้อง มาช่วยกันส่งเสริมจรรโลงรักษาไว้ปกป้องไว้ซึ่งความถูกต้องของประเทศชาติบ้านเมืองของเราด้วยกัน งานนี้เป็นงานจิตอาสา ทุกคนต้องอาสาทำด้วยตนเอง คิด วิเคราะห์ ศึกษา ประเมินสถานการณ์ แล้วก็ทำไปตามที่เราถนัด จะทำยังไงก็ได้ จะพูดยังไงก็ได้ เพื่อรักษาความถูกต้องของชาติบ้านเมืองเอาไว้ อย่างรายการคดีโลกคดีธรรมที่ทำอยู่ทุกวันเนี้ย ก็ใช้วาจาให้เป็นประโยชน์ เชิญชวนให้พวกเราได้ช่วยกันกล่าว ช่วยกันพูดความจริง ความจริงของประเทศไทยของเรา คือ พระพุทธศาสนาเป็นศาสนาประจำชาติไทยของเรา และความจริงที่อยู่ในผืนธงชาติไทยของเรา โดยเฉพาะสีขาวในธงชาติ หมายถึงพระพุทธศาสนาเท่านั้น จำกัดเอาไว้เฉพาะเลย เพราะว่าองค์พระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัวรัชกาลที่ 6 ได้พระราชทานความหมายธงไตรรงค์ไว้ชัดเจน โดยเฉพาะในสีขาว ทรงจำกัดความเอาไว้เฉพาะเลยว่า ขาวคือบริสุทธิ์ศรีสวัสดิ์ ความนี้คือคำจำกัดความไว้เฉพาะ จำกัดความไว้เฉพาะอย่างไร พระองค์ทรงใช้คำว่า บริสุทธิ์ศรีสวัสดิ์ หมายถึงความบริสุทธิ์สะอาดปราศจากธุลีทั้งหลายทั้งปวง คือเรียกว่าเพียวทราย ไม่มีสิ่งเจือปนใดๆ ทั้งสิ้น บริสุทธิ์ศรีสวัสดิ์คำเนี้ยหมายถึงเช่นนี้ ทีนี้บริสุทธิ์ศรีสวัสดิ์ในสีขาวธงไตรรงค์ของเราเนี่ย คืออะไรล่ะ พระองค์ก็ทรงมีพระราชนิพนธ์ต่อว่า หมายพระไตรรัตน์ และธรรมะคุ้มจิตไทย พระไตรรัตน์คืออะไร แน่นอนท่านผู้ฟังทั้งหลาย พระไตรรัตน์เป็นสำนวนร้อยกรอง ที่ผันมาจากคำว่าพระรัตนตรัยนั่นเอง แต่ด้วยกฎกติกาของการร้อยกรองเนี่ย จะต้องให้คำนั้นมีความสละสลวย จึงกลับรัตนตรัยเนี่ยเป็นไตรรัตน์ คือคำเดียวกัน ความหมายเดียวกัน และถ้าจะให้แปลความชัดไปกว่านี้ พระรัตนตรัยก็หมายถึงพระพุทธ พระธรรม พระสงฆ์ มีอยู่เฉพาะในพระพุทธศาสนาเท่านั้น และก็คือธรรมะ และธรรมะคุ้มจิตไทย คำว่าและธรรมะ เป็นคำที่เชื่อมเป็นเนื้อเดียวกันกับคำว่าไตรรัตน์หรือรัตนตรัย นั่นหมายความว่า ธรรมะที่พระองค์ได้พระราชนิพนธ์ไว้ตรงนี้หมายถึงธรรมะในพระบวรพุทธศาสนาเท่านั้น เพราะฉะนั้นที่รายการคดีโลกคดีธรรม ท้าให้คนไทยทั้งประเทศ ไม่ว่าจะเป็นข้าราชการ ทหาร ตำรวจ นักการเมือง ผู้พิพากษา ทนายความ เอกชน พลเรือน ทั้งหมดทั้งสิ้น กล่าวความนี้ให้ถูกต้องตรงกันนั้น จึงเป็นความสมควรอย่างยิ่ง พวกเรากล้าไหมล่ะ ก็คือถามอะ ถามว่าพวกเรากล้าไหม ที่จะยืนหยัดบนความถูกต้องและความจริงในข้อนี้ด้วยกัน รายการนี้ก็เลยเสนอให้ทุกคนช่วยกันพูด ช่วยกันกล่าว ช่วยกันส่งต่อความจริงข้อนี้ให้กับทุกคนในประเทศนี้ว่า สีขาวในธงชาติไทย หมายถึงพระพุทธศาสนาเท่านั้น ถ้าใครไปตีความเป็นอย่างอื่นเมื่อไหร่ นั่นคือความผิดปกติของสังคมไทยเราเกิดขึ้นแล้ว แล้วถามว่ามีหรือยัง มีแล้ว มีแล้วนะ มีปรากฏหลักฐานเป็นหนังสือเป็นเล่มเลย พิมพ์ออกเผยแพร่ พิมพ์แจก เมื่อปีพระพุทธศักราช 2553 จำนวน 50,000 เล่ม หนังสือที่บิดเบือนความหมายพระราชทานธงไตรรงค์เนี่ย บทความที่บิดเบือนอยู่ในหน้า 3 ของหนังสือเล่มนี้ หน่วยงานของรัฐที่เป็นหน่วยงานใหญ่ที่สุดในประเทศไทย พิมพ์เผยแพร่ แปลกไหม หน่วยงานของรัฐพิมพ์เผยแพร่เองซะด้วย แล้วก็มีรายการคดีโลกคดีธรรมนี่แหละ ที่นำสิ่งเหล่านี้มาตีแผ่ แล้วมาบอกกับทุกท่าน ว่ามันมีการกระทำเช่นนี้เกิดขึ้นจริงๆ หลักฐานมี แล้วก็เชิญชวนให้พวกเราเนี่ย อย่าไปคล้อยตามสิ่งที่มีปรากฏอยู่ในหน้า 3 ของหนังสือเล่มนี้ เพราะเป็นความพยายามบิดเบือนความจริงของประเทศของเรา โดยหน่วยงานของรัฐเราเอง ลองคิดดูสิ ว่าเกิดอะไรขึ้น ถ้าเป็นภาษาโบราณเขาบอกว่า หนอนบ่อนไส้ พอหนอนบ่อนไส้แล้ว ปรากฏว่ามันเกิดอีกกรณีหนึ่งขึ้น ในลักษณะคล้ายๆ กัน ในเวลาเดียวกันก็คือ เกลือเป็นหนอน แตกต่างกันไหม หนอนมาบ่อนไส้ก่อน พอหนอนบ่อนไส้เสร็จ เกลือที่ใส่เข้ามา หวังว่าจะช่วยรักษาโรค เกลือก็เลยกลายเป็นหนอนไปเลย มันเป็นอย่างนี้ เมื่อเป็นอย่างนี้แล้ว จะแก้ไขยังไง ประชาชนซึ่งเป็นเจ้าของประเทศอย่างแท้จริงเนี่ย จะต้องช่วยกันคนละไม้คนละมือ นำความจริงมาช่วยกันเผยแพร่ เพื่อสกัดความไม่จริงออกไปจากความคิดความรู้สึกของคนไทยของเรา ไม่ควรนิ่งเฉยดูดาย ไม่ควรปล่อยให้เวลาล่วงเลยไปโดยเปล่าประโยชน์ ต้องช่วยกันท่านผู้ฟัง อันนี้ขอฝากไว้อีกครั้งหนึ่ง ก่อนที่จะมาฟังเนื้อหาของพระอาจารย์มหาสม สิริปัญโญ ช่วงสุดท้ายพร้อมๆ กัน ยังเหลืออีกไม่กี่นาทีข้างหน้านะ แล้วเดี๋ยวรายละเอียดต่างๆ เรามาติดตามรับฟังกันในโอกาสต่อไป เดี๋ยวไปติดตามฟังธรรมบรรยายของพระอาจารย์มหาสมที่เหลืออยู่พร้อมๆ กันได้ ณ บัดนี้ พระพุทธเจ้าเมื่อวันนั้นน่ะทุกข์ อันนั้นก่ำลังทุกข์ บางคนได้ลูกสองคนเป๋นลูกชาย สิเอาลูกผู้ญิงหื้อได้ ดันเอา บืนต๋ายเอา ได้ลูกมาคนตี้สามก็ยังเป๋นผู้ชายอีก ดันบืนต๋ายเอาอีก พอออกมาคนตี้สี่ได้ลูกผู้ญิงสมใจ๋เปิ้นบัดนี้ เอ้ย เปิ้นไปหาหมูมาบัดนี้ ฆ่าหมูเลี้ยงหมู ฟังคือบ่ล่ะแม่ออก ฆ่าหมูเลี้ยงหมู นั่นแหละเขาเรียกว่ายินดีในวัฏสงสารน่ะ สองก๊อกมีโต้ษสองกระทง กระทงแรกก็ยังเวียนว่ายต๋ายเกิด ยังผูกมัดในวัฏสงสาร พันทิงสุ คลาวาเส ถูกผูกมัดไว้ด้วยความครองเรือน ยังบ่พอบัดนี้ ก๊อกสองบัดนี้ มาฆ่าสัตว์ตัดชีวิตอีก ยินดีในวัฏสงสารแล้วยังบ่พอ มาฆ่าสัตว์ตัดชีวิตเข้าไปอีก นำเข้าไปอีก โต้ษสองกระทง บางคนบัดนี้ ได้ลูกสาวมาสามสี่คน อยากเอาลูกชาย พอได้ลูกชายคนสุดท้าย ดีใจ๋หลาย ฆ่าหมูเลี้ยงหมูอีกบัดนี้ นั่น คือมันยินดีในวัฏสงสารนะ ก๋านแต่งงานก็ดี ย้านแต่เขาบ่ฮู้ เปิ้นไปจ้างไผมาเปิด ไปเอาเฒ่าพ่อใหญ่พราหมณ์ขี้ตั๋วพุ้นมาป้อนไข่ พระนั่งใส่แห้งอยู่วัด มันบ่ถามฮอดจักเทื่อ เป๋นหยังจึงบ่แต่งแบบพิธีพุทธ พิธีพุทธก็คือเอาพระนี่แหละไปฉันให้เจ้าบ่าวเจ้าสาวเขาได้ใส่บาตร ให้เขาเริ่มชีวิตที่ดีตั้งแต่เบื้องต้น ตัวนี้ตั้งแต่เริ่มมันก็มัวหมองแหละ มันก็เป๋นปะทะปรมะ อันว่า ผู้เข้าถึงบทเป็นอย่างยิ่ง บ่แม่นบ่ฮู้แม่นหยังเลยเด้ อันปะทะปรมะนี่ หมายว่าคือเข้าถึงแค่พยัญชนะนะ เข้าถึงแค่บท เขาจึงเรียกว่าปะทะ ปะทะแปลว่าบท ปรมะมีบทเป็นอย่างยิ่ง ศีลห้านี่นำกั๋นอยู่เบิดปี๋นี่แหละนี่ แต่ว่าบ่เฮ็ดน่ะนะ เข้าถึงแค่บทน่ะนะ บ่เฮ็ดนำนี่นะ เดี๋ยวนี้นะ แต่ว่าฮับอยู่ กูบ่เฮ็ดนำนี่ นี่ ถามว่าเป็นชาวพุทธ เดี๋ยวนี้ในบัตรประชาชนไม่มีคำว่าพุทธแล้ว ในใบทะเบียนบ้านไม่มีคำว่าพุทธแล้ว เขาเอาออกเบิดแล้ว นี่ล่ะพระส่วนนึ่งเปิ้นมีความฮู้หลาย เปิ้นหวังดีต่อศาสนา เปิ้นจึงออกไปเคลื่อนไหวนั่น สิเอาคำว่าพุทธศาสนาเป็นศาสนาประจำชาติ เพราะปัจจุบันนี้เขาปกครองโดย law land of the law การปกครองโดยกฎในปัจจุบันนี้ ศาสนามันก็ดีอยู่แล้ว แต่ว่าต้องมีกฎเข้ามาซอยอีก บ่แม่นว่าพระซุมนั้นออกไปเคลื่อนไหวยึดมั่นถือมั่น บ่แม่น นั่นล่ะคือผู้เปิ้นฮู้แท้ พวกบ่ฮู้เรื่องฮู้ราวแม่นหยังนี่ล่ะ เที่ยวว่าตั้งแต่พระซุมพวกเปิ้นออกไป นั่นน่ะ เพราะปัจจุบันนี้เขาปกครองโดยกฎหมาย เพราะมันกฎหมายนี่พวกทั่วโลกเขาใช้กฎหมายหลาย แม้เจ้ามีกุ้งตั๋วนึ่งสิไปขายกุ้งก็ต้องขายภายใต้กฎหมายเด้ คันสิค้าระหว่างประเทศ หมู่เจ้ายกหูโทรศัพท์ขึ้นคุยซุมื้อนี่ เจ้านั่น อยู่ภายใต้กฎหมายนั่นน่ะ เจ้าคุยอยู่เผยเขาเก็บเอาเงินเจ้าอยู่ปู้นน่ะ อยู่กรุงเทพฯปู้นน่ะ เจ้าใช้ดาวเทียมเขาน่ะ บ่แม่นว่าเจ้าอันโทรนี่ย้อนเจ้าใช้อันย้อนถ้วยกะละมังอยู่นำหมู่นี่ได้ปู้น จากดาวเทียมปู้น ซุมื้อบ่มีความฮู้ก็ใช้ดาวเทียมเป๋น ฮัลโหล เปิ้นว่า อันเบิ่งควายหื้อกูแหน่เด้อ มันสิไปกิ๋นกล้ามึงแล้วเด้ เปิ้นว่า ผู้ไหนเลี้ยงควายยังใช้โทรศัพท์ มันส่ำใด เปิ้นว่าไป ขับรถไปนำกั๋น ฮัลโหล เปิ้นว่า หมอนึ่งขับรถอยู่ ผู้ใดโทรมา กูนี่ละ เปิ้นว่า ผู้ใด ผู้ใด กูนั่งอยู่ตางหลังนี่ กูปวดเยี่ยวเลย มึงจอดเด้อ กูอยู่ตางนอกนี่ เปิ้นว่า อยู่ในรถคันเดียวกั๋น อยู่ในรถคันเดียวกั๋น ก็แค่เด้ เมื่อไปเคาะปอกๆ ก็ได้นะ บ่เคาะนะ เปิ้นทันสมัยหลาย ปู้นน่ะ ออกคำสั่งผ่านดาวเทียมมาเด้อเดี๋ยวนี้ ระหว่างเจ้าอาวาสกับลูกวัดเดี๋ยวนี้นะ ผมโลดว่า ปะโถ ปะโถ คือคักคือแน่ หมู่เฮาก็สะดวกสบายโพด มันเลยขี้คร้านนั่งสมาธิบัดนี้ ย้อนว่าได้ใช้โทรศัพท์ก็เลยบ่นั่งสมาธิกั๋น สมัยก่อนน่ะเขาใช้คักกว่านี้ครับ ทันสมัยกว่านี้ ทันสมัยกว่าโทรศัพท์ เดี๋ยวนี้กระจอกมากนะ เมื่อเปรียบกับโทรศัพท์สมัยพระพุทธเจ้า สมัยพระพุทธเจ้าเขาใช้โทรจิต นิมนต์พระพุทธเจ้า 120 โยชน์ปู้นตั๋ว นั่งจุลสุภัททา จุดธูปกับเตียนเท่านั้น สวาตนายะ ภันเต ภิกขุสังฆัง พุทธปมุขขัง นิมันเตมะ อิมินาสัญญาเนนะ สัตถานิมันติตะภาวัง ชานาตุ ข้าแต่พระองค์ผู้เจริญ พรุ่งนี้ขอนิมนต์พระผู้มีพระภาคเจ้า มีภิกษุสงฆ์เป็นบริวาร 500 มาฉันที่บ้านหม่อมฉัน ด้วยสัญญาอันนี้ขอพระผู้มีพระภาคเจ้าจงทราบด้วยเถิดว่าหม่อมฉันนิมนต์แล้ว ปู้นนี่ นิมนต์อยู่เมืองอุคนครปู้นน่ะ จุดธูปจุดเตียนนิมนต์อยู่นั่น พระพุทธเจ้ารับกิจนิมนต์อยู่ 120 โยชน์ โทรศัพท์เจ้าซุมื้อสิโทรได้บ่ อันรุ่นอันแถมรถมอเตอร์ไซค์แล่นหาคลื่นน่ะ โทรได้บ่ เอ้า คันเจ้ามีคลื่นแล้ว ถ้าเกิดปลายสายเขาบ่อยู่ล่ะ เอ้า ถ้าเกิดปลายสายเขาอยู่แต่เขาปิดเครื่องล่ะ ถ้าเกิดปลายสายอยู่เขาบ่ฮับล่ะ สารพัดเงื่อนไขตี้มันสิขัดขวางเจ้า เถิงเจ้ามีโทรศัพท์แล้ว แต่ว่าบักโทรจิตนี่มันหยังล่ะสิไปขวาง นี่มันหยังสิไปขวาง เขาจึงว่าคนมันเกิดต๋ามกรรม ซุมื้อบ่ได้เกิดต๋ามกรรมแล้ว ได้เกิดต๋ามหมอต๋ามแพทย์ มาน 2 เดือนน่ะ พ่อว่าไปฝากท้อง ไปฝากเฮ็ดหยัง คันเฮาดูแลดีแล้ว ฮู้จักหยังดีแล้ว สมัยก่อนก็บ่ได้ไปคลอดโรงบาล โอ้ คลอดอยู่เฮือน ซุมื้อไปคลอดอยู่โรงบาลนี่ บ่ได้คลอดต๋ามกรรมเด้ คลอดต๋ามหมอ แต่หมอมันผ่าออก มันบ่ทันได้เบ่งน่ะ ออกมามันจั่งสอนยากสอนมึนอยู่น่ะ เพราะว่าลมกรรมมัจฉวาตมันไม่ได้ทำงาน คือลมกรรมมัน ลมเบ่งมันบ่ได้เบ่งอะ ไปผ่าออกมาตางหน้าท้อง ลากคอมันออกมา มันก็ดื้อแล้วบัดนี้ หันบ่น่ะ แล้วว่าเกิดผิดกฎของกรรม กรรมมันบ่ทันได้เบ่งออกมาน่ะ ลมกรรมน่ะ มันบ่ทันได้ทำงานน่ะ บ้านเฮาก็เอิ้นลมชวนเบ่ง ลมอันนั้นแหละ คือเกิดต๋ามกรรม ซุมื้อนี้มีแต่ไปผ่าออก ผ่าออก ผ่าออก มันมาเกิดผิดช่องทางของมัน ซุมื้อลูกมันยังไปสะเปะสะปะ ออกมาแล้วบ่ให้กิ๋นนม กิ๋นนมงัวเข้าไปอีก ดีเอ็นเอวัว โครโมโซมวัว ยีนของวัวนี่มันใหญ่ เซลล์มันใหญ่ กิ๋นมันดื้อคืองัวคือควายเด็กน้อยซุมื้อ พูดเรื่องใดไปมันก็เป็นกรรมหมดอะ เป็นธรรมะพุทธเจ้าหมด ฉะนั้นเราเป็นความจำเป็นเร่งด่วนที่จะต้องสร้างความเข้าใจ ท่านทั้งหลายบวชใหม่ๆ ที่อยู่ข้างหลัง ท่านอย่าเพิ่งสึกนะครับ ให้มันคุ้มกับค่าแต่เซาสร้างมาขี่แน่เถาะ บางองค์นี่บ่ทันได้ฮอดส่งหม้อวัดซ้ำเด้เดี๋ยวนี้นะ หม้อจนบ่ทันเอาส่งวัดซ้ำเด้เดี๋ยวนี้นะ สึกแล้วตังพุ้นน่ะ โอ้ย จักมันหยังสิคักสิแน่ อันสิสึกไวปานนั้น สิไวกว่าบั้งไฟเมืองอุบล เฮ็ดบุญพ่อบุญแม่แค่ไหนวะเนี่ย ต๋อนนี้เฮ็ดบุญบั้งไฟบ่ ผมพวกได้ยินนี่แหละ แต่เกิดมาชาตินี่ ผมก็มาฮู้ความเอาต๋อนบวชเป๋นพระนี่แหละ จั่งมาฮู้ว่าบุญบั้งไฟมันบ่มี พากั๋นเอิ้นเอาเองในอันบุญบั้งไฟ บุญบั้งไฟ มันสิมีอยู่บ่อนใดบุญบั้งไฟ อันบุญผะเหวดมันก็ยังใก้เคียงในอยู่เว้ย แต่นั้นก็ยังบ่ได้เข้าประเด็นได้ อันบุญผะเหวดนั่นก็ดี เฮ็ดบุญอุทิศนำพ่อ เฮ็ดบุญอุทิศนำแม่ นี่คือหลายตั๋วนี้ ตั๋วนี้ของแท้ แต่อันบุญบั้งไฟนี่นะ แตกบั้งไฟแสนนั่นนะ 24 ราย 40 ราย พวกเข้าโรงพยาบาล ต๋ายนึ่งอะ อันซุมต๋ำมือเก่งๆ ก็มีแต่อยู่แต่นำวัดเด้อบัดนี้ ซุมนึ่งนั่น โอ้ย ผมว่ามันไปไกลแล้วล่ะครับ ถ้าอย่างนั้นไปไกลแล้ว ไกลจากศาสนาพุทธแล้ว สงสารพระพุทธเจ้าบ้างเถอะ ท่านไม่สงสารสังคมก็ให้สงสารพระพุทธเจ้า ผู้ตรัสรู้มาครับ เอาคำสอนมาเพื่อพวกเราเนี่ย ผมเห็นอย่างนี้มีแต่เจ๊งกับเจ๊ง ก็ไม่เจริญก้าวหน้าแน่นอน ผมเห็นตัวอย่างมาเยอะแล้ว สิ่งที่พระพุทธเจ้าไม่สอนไปทำ สิ่งที่พระพุทธเจ้าทำ สิ่งที่พระพุทธเจ้าสอนกลับไม่ทำ ยังหิกิจจังตะถะปวิจจัง อกิจจังปะนะกะยีรติ อุณณะลานังปะมัตตะนัง เตสังวัฏฏันติอาสวา สิ่งใดที่พระผู้มีพระภาคเจ้าทรงสอน กิจอันนั้นเธอกลับไม่ทำ เธอกลับไปทำอีกกิจหนึ่งที่พระพุทธเจ้าไม่ได้สอน ถ้าเราตั้งใจท่องปาฏิโมกข์เท่ากับตั้งใจต๋ำมือนี่ ผมว่ามันสิได้นะครับ ถ้าตั้งใจนั่งสมาธิเท่ากับตั้งใจหาหางบั้งไฟเนี่ย หรือสิ่งที่ท่านพากเพียรพยายามสิ่งที่ไม่ถูกเนี่ย นั่งอยู่ตางหลังน่ะ นิมนต์ไปจ๋ำพรรษานำกั๋นปี๋นี้ แต่ท่านสึกกั๋น องค์ใดสิตัดสินใจ๋สึก ตัดสินใจ๋ก่อน ปี๋นี้ว่าจะไม่ไปจ๋ำพรรษาอเมริกา ไปอเมริกา 4-5 ปี๋มานี่ ปี๋ละสองเที่ยวก็มีบางปี๋ ปี๋นี้ไปศรีลังกา ไปประเทศศรีลังกา ไปไหว้พระธาตุเขี้ยวแก้ว ผมก็ได้กึ๊ดเนาะ ขนาดเหลือแต่กระดูกเนาะนี่ คนทั่วโลกก็ยังนำไปไหว้ อันหมู่เฮานี่เหลือฮอดผม ขน เล็บ หนัง เนื้อ สู่อันสู่แนวนี่ ต๋ำแต่มืออยู่นี่ ต๋ายอยู่นี่ เขาสิกึ๊ดฮอดกระดูกหื้อนี่บ่ คนบุญหน้อย เขาบ่กึ๊ดฮอดกระดูก ปุ้นอยู่พระพุทธบาทน้ำพุปุ้น กองท่วมหัวภูเขาเหล่ากา สิเว้าหยังแต่กระดูก อันเป๋นๆ อยู่เขายังบ่นับเป๋นญาติ พอแฮงแล้วเอาไปถิ่มไว้ปุ้น ไปปล่อยไว้ปุ้น พ่อแม่ก็จะนึ่งตัดญาติขาดมิตร มึงบ่ต้องมาเผากั๋นเด้อ ว่าซั่นว่า เบิ่งติล่ะ ขนาดบ่ทันต๋ายแล้วยังตัดกั๋นแล้ว ต๋อนนี้ขนาดพระพุทธเจ้าเหลือแต่กระดูกครับ หมู่เฮาเคยไปเช่ากระดูกพระพุทธเจ้ามาจากศรีลังกา อันนี้พูดภาษาบ้านเรานะครับ ภาษาทางการเขาเรียกว่าพระบรมสารีริกธาตุ มึงตี้ขนาดเอิ้นกระดูกพระพุทธเจ้าซื่อต้องใช้ราชศัพท์อะ คนยิ่งใหญ่ในโลกนี่ หมู่เฮานี่สิมีโอกาสได้เป๋นพระบรมสารีริกธาตุนำเขาบ่ มาลงสนามบินดอนเมืองพระธาตุเขี้ยวแก้ว ผมไปไหว้ที่เมืองแคนดี้ ซึ่งเป็นเมืองหลวงแห่งที่สี่ของประเทศศรีลังกา มาจากอนุราธปุระ ดัมบุลลา โปโลนารุวะ แคนดี้ และโคลัมโบ เมืองหลวงห้าแห่งของประเทศศรีลังกา พระธาตุเขี้ยวแก้วอยู่ที่เมืองแคนดี้ เมืองหลวงแห่งที่สี่ ตั้งแต่เข้าไปมีทหารคุ้มกั๋น คุ้มกั๋นกระดูกพระพุทธเจ้า แมงวันลอดเข้าไปก็ต๋าย คันสิเข้าไปลักกระดูกมัน ขนาดเหลือแต่กระดูกนี่ยิ่งใหญ่ส่ำใดบัดนี้ ประเทศไทยเราไปเช่ามาเท่าไหร่ท่านรู้ไหม จักล้าน 100 กว่าล้านเช่ามา ไทยได้ตั้ง 2,000 กว่าล้าน ได้กำไรเท่าใดนั่น เอากระดูกพุทธเจ้ามาขายอะ ปุ้นไปตั้งไว้พุทธมณฑล คนไปเข้าแถวจะไปกราบกระดูก จักไปจากไสต่อจากไสแล้ว ตั้งแต่มาลงสนามบินดอนเมืองซื่อๆ ก็เอาช้างเผือกออกจากวังปุ้นนะ มาแห่กระดูกพุทธเจ้า พวกข้าราชการใส่ชุดขาวเจิบเผือบเต็มยศปุ้นตั๋ว ขนาดสิไปรอฮับกระดูกพุทธเจ้า ยิ่งใหญ่ส่ำใดคนเฮานั่น จึงบอกว่า สัตถาเทวมนุสสานัง The Buddha is the more complete human being สัตถาเทวมนุสสานัง เป็นครูของเทวดาและมนุษย์ทั้งหลาย พอมาแล้ว โอ้ย ขนลุก ก็บอกฮอดพุทธเจ้านี่ ปานนี้หมู่เฮายังสิบ่ฮู้สึกฮู้สาอยู่บ่ ผมจึงสลดหดหู่ใจเหลือเกินที่เห็นคนไม่ประพฤติไม่ปฏิบัติ บางทีเข้ามาแล้วเนี่ย ถ เข้ามาอยู่ในผ้าเหลืองแล้วนี่ บางทีเรายังไม่ศึกษา ไม่ค้นคว้า ไม่ได้สนใจ๋ บ่ประพฤติ บ่ปฏิบัติ เขามาเหยียบ เขามายำ อันนี้จึงให้กำลังใจ๋กั๋นนะครับ ให้กำลังใจ๋กั๋น ญาติโยมเอง ในฐานะเป๋นพุทธบริษัท เป๋นพุทธยังไง เป๋นพุทธแบบใด เรื่องวินัยผมพูดน้อยวันนี้ อยากจะสร้างความเข้าใจ๋ในด้านธรรมะ ท่านอย่ามองเห็นเป๋นเรื่องเล่นนะครับ กว่าพระพุทธเจ้าจะฝากศาสนาไว้กับพวกเรานี่ มันไม่ใช่ธรรมดาเลย ผมบวชก็หมด 270 บาทเท่านั้น พี่ชายก็ไปหาเทศน์ ขอเทศน์ อันในโรงเรียนไม่ใช่เทศกาลธรรมทูตออกหรอก ก็เลยไปขอเทศน์ เพื่อที่จะเอาเงินมาบวชน้อง ได้เงินเหรียญบาทที่เขาเก็บจากนักเรียนน่ะมาให้ ได้ 270 บาท ท่านก็มาบวชผมนี่แหละ ใส่ซองอุปัชฌาย์ 50 เอางั้นก็องค์ถัดๆ ไปก็องค์ละ 10 บาท ก็บวชมาอยู่จนถึงทุกวันนี้ พ่อแม่ก็ไม่ได้อุ้มบาตร ไม่ได้ถือผ้าไตร ท่านคงจะปลื้มใจที่ได้บวชผม อันเวลาคลุมผ้าให้ ผมก็แอบสังเกตเห็นน้ำตาพี่ชายก็หยดเผาะลงมา ผมก็อดไม่ได้เหมือนกัน เออ ร้องไห้กล่อมกันอยู่สองพี่น้อง เป็นคนเป็นพระมาจนถึงทุกวันนี้ 21 พรรษาแล้ว เออ สมกับที่ว่า พุทธัสสาหัง นิยาเทมิ สรีรัญชีวิตัญญิทัง ขอมอบกายถวายชีวิตแก่พระผู้มีพระภาคเจ้า วันทันโตหัง จาริสสามิ พุทธัสเสวะ สุโพธิตัง ข้าพเจ้าจะประพฤติตามซึ่งความตรัสรู้ดีของพระผู้มีพระภาค ความเป็นธรรมดีของพระธรรม ความประพฤติดีของพระสงฆ์ ก็ทำมา เมื่อเราเจริญมาอย่างนี้ มันก็เป็นเหตุเป็นผลชัดเจน แม่ออกสอนเรื่องกรรม พระพุทธเจ้าสอนเรื่องกรรม ศาสนาพุทธจึงเป็นกรรมนิยม ใครทำดีดี ทำชั่วชั่ว กัลยาณการี กัลยาณัง ปาปการี จะ ปาปกัง ยาทิสัง วะปะเต บีญัง ตาทิสัง ละภะเต ผลัง มันสมเหตุสมผลเบิด พุทธเจ้าบ่ได้สอนนอกเหนือจากนี้ พอมาถึงวัด มาใส่บาตร ถือเงิน 5 บาทมา เงิน 5 บาท ต๋าเปียกๆ เปิ้นเอามาแต่ไสบุ แต่แลแต่แลมา มึงมีเงินแลกบ่สู มึงมีเงินบาทบ่ เปิ้นว่า อันถือ 5 บาทคอหล่อมา ยังมาถามหาแตกอีก พระก็ลุ้นอยู่ ปะโถ ปะโถ ใจ๋มันสั่น ใจ๋คนเฮา พระเวสสันดรท่านจึงให้ช้างมงคลแก่เมืองกลิงคราช เราบ่ได้ให้ช้างมงคลแก่ญาติพี่น้องเรา นั่นคือเรื่องเวสสันดร เพื่อที่จะมองให้เห็นภาพตัดขาวเป็นดำ คือการให้นี่ไม่มีเงื่อนไข การบำเพ็ญบารมีเรียกว่าทานบารมีเนี่ย จะไม่มีเงื่อนไข ไม่มีเงื่อนไขว่าคนนั้นเป็นญาติ คนนี้เป็นพี่ คนนี้เป็นน้อง ให้ก็คือให้ เวลาพระพุทธเจ้าเปรียบเทียบทุกสิ่งทุกอย่าง จึงเปรียบเทียบเหมือนกับบุตรที่เกิดในอก ขอพระราชาจงปกครองประชาชนโดยชอบธรรมในการทุกเมื่อ เหมือนมารดาและบิดาผู้ดูแลบุตรที่เกิดจากอกของตน มาตาปุตตังวะโอรสัง ให้เหมือนมารดากับบุตรอันเป็นโอรสฉะนั้น ทำไมเขาจึงเปรียบเทียบไอ้ลูกเกิดจากอก ลูกเกิดจากอกเลย โอรส โอรส ก็เพราะว่าพ่อให้ทรัพย์สมบัติ แม่ให้ทรัพย์สมบัติแก่ลูก มันบ่มีเงื่อนไข มันมีผู้ใดเซ็นโฉนดให้ลูกแล้วเอิ้นเอาเงินนำลูกอยู่บ่ นำหมู่นี้ มันไม่มีเงื่อนไข นั้นการให้ทานนี่ไม่มีเงื่อนไขเนี่ย ก็คือคุณสมบัติของโพธิสัตว์ ไอ้ตี้เมื่อกี้ได้บอกว่า กรรมมันสมเหตุสมผลก็ย้อนว่าถือเงินมาแตก 5 บาท บัดยามหมู่เจ้าหากิ๋นบัดนี้ หันบ่ เจ้าฝืดเคืองส่ำใดบัดนี้ เจ้าก็จั่งตะเกียกตะกายเกาต๋ากั๋นอยู่เพราะบัดนี้ หากิ๋นล้มลุกคลุกคลานอยู่เพราะบัดนี้ ย้อนเจ้าแตกเงิน 5 บาทนั่นล่ะ กรรมมันสมเหตุสมผลของมัน บัดยามมันสิสนองเจ้า มันก็สิสนองแบบแตกๆ กระจัดกระจาย เจ้าจั่งหาคุบหน้าคุบหลัง ยืมหนี้ยืมสิน มันสมเหตุสมผล อันนี้ชี้ให้หันนะ หลวงพ่อคูณบัดนี้ นั่งอยู่วัดแบกไม้ค้อนอยู่บัดนี้ ซุมนึ่งก็นั่งรถไป สิเอาหัวไปหื้อลาวเคาะ อันนั่งรถไปนั่นเอาหัวไปนำ สิหื้อลาวเคาะ ขนาดแบกไม้ค้อนนี่มันยังบ่ย้าน เอาหัวหลอดเข้าไปป๊อก บ่แม่นตี๋หัวอย่างเดียว หื้อเงินพร้อม จ้างหื้อหลวงพ่อคูณตี๋ มื้อนึ่งๆ ลาวได้เงิน มื้อละกะปิ๊บขนมปัง มื้อใดได้หน้อย สุภาษิตอีสานว่า อยากได้หลายได้ส่ำก่อ อยากได้หน้อยได้ส่ำแข้งส่ำขา นั่นคือของจริง เป๋นหยังหลวงพ่อคูณจึงได้มื้อละกะปิ๊บ เห็นบ่ ไปแต่แถวโคราช ตั้งแต่นั่งรถ โรงพักก็เป๋นซื่อลาว โรงเรียนก็เป๋นซื่อลาว ลาวเฮ็ดบุญเทื่อละกะปิ๊บ เทื่อละกะปิ๊บ ลาวจึงได้เทื่อละกะปิ๊บ เจ้าอีหยังถือมา 5 บาท มีเงินแตกบ่สู เปิ้นว่า โยนลงไปในบาตรเสียงดังเพิ่ง เพิ่ง โอ้ย อัน 5 บาทขอหลอยังมากุมแตกอยู่ ใส่มัน 5,000 มึงเป๋นหยัง มันยามใดมันก็สิได้เป๋นปึ้ง คันเจ้าเฮ็ดบุญเป๋นปึ้งหั้น จั่งซั้นก็มื้ออื่นก็เริ่มซะ ซุมนั้น มื้อนี้ก็ดี เริ่มแต่มื้ออื่นซะ เอานี่บ่แม่นข้อยเว้าเล่น เห็นแต่ตลกขบขันเด้ ลางเทื่อข้อยนั่งอยู่วัดดีๆ มันอัศจรรย์อยู่เด้แม่ออกเอ้ย ว่าตั้งแต่เปิ้นถือเข่งปลาทูมาเด้ แม่นห่อเงินแหม เอาหนังสือพิมพ์ห่อมาลวงต๋าคนน่ะ ห่อเงินแหม บ่แม่นห่อน้อยๆ ป๊าด อี่พ่ออี่แม่เปิดออก มันเงินตั๋วนี่บัดนี้ พวกออกจากธนาคารเบิกเงินมาหลายๆ ส่วนมากเปิ้นเอาหนังสือพิมพ์ห่อ มันก็สมเหตุสมผล เพราะว่าข้อยเฮ็ดมานี่ มันก็บ่แม่นแค่ข้อย ไปจ่ายร้านค้าวัสดุแต่ละเทื่อ มันเทื่อละแสน 2 แสน 3 แสน นั่นคือเฮ็ดบุญน่ะ เฮ็ดศาลา เฮ็ดกุฏิ เฮ็ดโบสถ์หื้อโยมได้มาพักมาอาศัยหม่องพักผู้ปฏิบัติธรรมหั้น บ่ฮู้สึกเสียดาย เพราะมันบ่แม่นเงินเฮา โยมเขาทำบุญมา เฮาก็เฮ็ดไป เฮ็ดไป เฮ็ดไป หื้อโยมได้อยู่ เมื่อเฮาเฮ็ดบุญเทื่อละหลายๆ ส่ำนั้น มันก็ได้มาเทื่อละเป๋นปึ้ง สมเหตุสมผล เห็นบ่ นางผุสดีเกิดมาเปิ้นงามเนี่ย เปิ้นเลือกเอา บุญเปิ้นเฮ็ดไว้จั่งใดแน่ๆ ต๋อนนี้เฮาอยากได้อันนึ่ง แต่เฮ็ดไปอีกอันนึ่ง อยากรวย บ่เฮ็ดบุญ อยากงาม แต่บ่ฮักษาศีล อยากฉลาด แต่บ่ฟังธรรม ทานศีลภาวนาก็เลยขาดไป วินัยนี่พูดนิดเดียวครับวันนี้ คิดว่าน่าจะชี้แจงไปแล้ว ทีมงานน่าจะชี้แจงไปแล้ว หรือจะมีอะไรข้องคาอยู่ อยากฮู้ก็ถามนะครับ ผมมีเวลาเหลือนิดหน่อย 10 นาที ถามอันใดก็ถาม มีหยังบ่ โอ้ คือนักเลงเลย บ่แม่น เออ มีหยังบ่ ขัดข้องบ่ ซี้นะ ก็จะชี้เฉพาะไอ้ที่ผมพูดมาปะปนมานิดๆ หน่อยๆ แต่เบื้องต้นส่วนมากจะเป็นประเด็นที่ถกเถียงกัน คือสมัยก่อนเนี่ยผมยังบ่พิมพ์หนังสือปริวาส ทำไมปริวาสออกมาเนี่ย แม้กระทั่งสวดหมู่ ขอหมู่ ขอเดี่ยว สวดเดี่ยว ขอหมู่ สวดเดี่ยว พวกนี้ทั้งหมดนะครับ ถูกทั้งหมด บ่มีอันใดผิด แต่ว่าต้องทำให้ถูกตามเงื่อนไขของมันนะ ต้องทำตามเงื่อนไข ต้องถูกหลักไวยากรณ์น่ะสินะ ให้ถูก แม้กระทั่งบทสวด บทหยัง ทีฆรัสสะต่างๆ ถ้าอยากศึกษาในการสวดอะไรก็นิมนต์นะครับ ไปจำพรรษากับผม สวด ถูกหลักไวยากรณ์ สวดยังไง ทีฆรัสสะ สิทธิละ ธนิตะ เสียงหนัก เสียงเบา เสียงอะไรพวกนี้ คือกั๋นสวดบ่ถูกมันก็บ่ได้บุญเด้ บาลีนี่ อยากเอาก๋านนะอยู่เด้ เป๋นภาษาของพระพุทธเจ้านะครับ เรียกว่าตันติภาษา เป๋นภาษาแม่แบบ ก๋านสวดก็ต้องควรศึกษา ก๋านนั่งสมาธิประพฤติปฏิบัติ ครบองค์ประกอบ เดินจงกรมอะไรยังไง ก๋านวางตั๋วยังไง สมณะสารรูปชีวิตของนักบวชเป๋นยังไง ตัสมิง ภควาติ พรหมจริยัง จารามะ ประพฤติอยู่ในพรหมจรรย์ตี้พระผู้มีพระภาคเจ้าพระองค์นั้นคือประพฤติยังไง สิกขาสาชีวสมาปันนา ถึงพร้อมด้วยสิกขาและธรรมเป๋นเครื่องเลี้ยงชีวิตของภิกษุทั้งหลายคือยังไง ก็นิมนต์นะครับ ถ้าท่านยังไม่อยากลาสิกขา หรือว่าตี้เป๋นพระเถระอยู่แล้ว อยากนิมนต์ไปจำพรรษาด้วยกั๋นก็นิมนต์ ไปเรียนพระไตรปิฎก หรือจะเรียนสวดปาฏิโมกข์ อะไรก็นิมนต์นะครับ สนับสนุนเต็มที่ เพื่อให้ศาสนาของเราจะได้ยืนยงคงถาวรคู่ฟ้าคู่แผ่นดิน คู่มวลมนุษยชาติ เพราะว่าพระพุทธเจ้านี่ ผมคิดว่าไม่ ไม่มีใครจะมาสร้างหลักสูตรได้เท่าตี้พระพุทธเจ้าตรัสรู้มา พระปัจเจกพุทธเจ้ายังไม่มีความสามารถเลย จัดหมวดหมู่ธรรมบ่เป๋นเนี่ย พระปัจเจกพุทธตรัสรู้มาคือกั๋น คือกั๋นบ่ผิด พระพุทธเจ้าตรัสรู้มาจั่งใดก็ตรัสรู้แบบนั้น แต่เฮาบ่สามารถสิขมวด จัดหมวดหมู่หลักธรรมได้ จึงเป๋นพระพุทธเจ้าไม่ได้ เป๋นแต่ปัจเจกพุทธเจ้า ถ้าไปถามแล้วก็ตอบอยู่เด้อนั่น บ่แม่นว่าบ่เผยแผ่ ตอบเหมือนกั๋น แต่ว่าถ้าไม่ถามก็ไม่ตอบ แล้วก็ไปอยู่ตามวิถีชีวิตของท่าน นั่นน่ะ พระปัจเจกพุทธเจ้าคือผู้ที่จัดหมวดหมู่ธรรมไม่เป็น แต่พระพุทธเจ้าเฮานี่จัดหมวดหมู่ธรรมนี่ ประกบกั๋นเป๋นหมวด เป๋นหมวด เป๋นหมวด เป๋นหมวดนี่ ลงตั๋วเป๊ะ เป๊ะ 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 เป๊ะเลย หมวดสี่ เป๋นหยังจั่งจัดหมวดสี่มา ฉันทะ วิริยะ จิตตะ วิมังสา มันสำคัญจั่งใด มันจะเกื้อกูลกั๋น เอา สมมุติว่าเจ้ามีฉันทะแล้ว คือเจ้าขี้คร้านนะ บ่มีความเพียร เฮ็ดจั่งใดบัดนี้ พอใจ๋แล้ว พอใจ๋แล้ว เข้ามาวัดแล้ว เข้ามาบวชแล้ว แต่ขี้คร้านบัดนี้ วิริยะมันบ่มีบัดนี้ เอ้า ถ้าเกิดเจ้ามีสองข้อแล้ว ฉันทะก็มีแล้ว วิริยะเจ้าบ่มีแล้ว แต่เจ้าขาดจิตตะ เอาใจ๋ฝักใฝ่ บ่ท่องดุๆ มันลืมบัดนี้ เอ้า ถ้าเจ้าท่องดุแล้วมีสามข้อแล้ว วิมังสา ขาดการตรวจสอบ วิมังสานี่เป๋นวิทยาศาสตร์ของจริงนะครับ ยานโคลัมเบียที่ตก ปีที่ส่งขึ้นไปนะ ขาดตัวนี้แหละครับ ยานอวกาศ ปัจจุบันนี้ยานโคลัมเบียก็อยู่ที่แอร์มิวเซียม วอชิงตัน ดีซี อเมริกา ผมเข้าไปดูบ่อย มันขาดตัวใดตัวหนึ่งบ่ได้ พระพุทธเจ้าจัดทำหมวดหมู่ เอ้า สมมติว่าสังขวัตถุสี่ มีอะไรบ้างล่ะครับ มีทาน ปิยวาจา อัตถจริยา สมานัตตตา ข้อแรกคือทานใช่ไหมล่ะ ข้อสอง ปิยวาจา พูดไพเราะอ่อนหวานน่ารัก ถ้าเกิดเจ้าหื้อทานไปแล้วแม่นบ่ เจ้าบ่ใช้ปิยวาจา พอหื้อทานไปแล้วก็เที่ยวดูถูกแต่คนอื่น ย่างด่าแต่คนอื่นเนี่ย เป๋นจั่งใดบัดนี้ เอ้า เห็นบ่นี่ นี่คือความฉลาด คนจัดหมวดหมู่ธรรม แม่นบ่อาจารย์เบอร์ 8 นี่คือความฉลาด บ่แม่นหื้อทานไปแล้วก็ย่างด่าแต่คนอื่น ดูถูกเขาไปทั่วบ้านทั่วเมือง คือหื้อทานไปแล้วต้องพูดไพเราะอีกต่างหาก เห็นบ่ แล้วก็ต้องทำตั๋วเป๋นประโยชน์ หื้อทานแล้วยังบ่พอเด้ เข้าไปซอยเหลือเกื้อกูลคนในหมู่บ้านอีก ต้องวางตนสม่ำเสมอ นั่นคือความฉลาดจัดหมวดหมู่ธรรม เกื้อกูลกันทุกข้อมีเหตุมีผลลงตัว นั่นคือมัคคะสมังคี มันลงตัวของมันเอง ผมได้ใช้เวลามาครบสมบูรณ์ แม้ว่าจะพูดธรรมะไม่หมด ก็คิดว่ามันสมบูรณ์อยู่ในตัวโดยเนื้อหา วันนี้ไม่ได้พูดเรื่องอะไรเจาะจง คิดเรื่องอะไรได้ก็พูดไป ก็คิดว่าท่านทั้งหลายคงได้รับความรู้บ้างตามสมควร เอาล่ะ ท้ายที่สุดนี้ ถ้าท่านไม่มีปัญหาอะไร ก็ขอตั้งเอากัลยาณจิตนี้จงเป็นบุญเป็นกุศลเป็นตบะเป็นเดชะ การประพฤติปฏิบัติของพวกเรา จงปกปักรักษาคุ้มครองพวกท่านทั้งหลาย แล้วก็ขอให้บุญกุศลอันนี้จงเป็นเครื่องหนุนส่งให้พวกท่านทั้งหลายได้มีกำลังจิตกำลังใจ มีความเจริญ อยู่เป็นนิจสถิตมั่นในสัจธรรมคำสอนพระสัมมาสัมพุทธเจ้า โดยทั่วกันทุกท่านทุกคนเทอญ หมดเวลาของรายการพอดีท่านผู้ฟัง เดี๋ยววันพรุ่งนี้มีสาระอะไรมานำเสนอต่อ เดี๋ยวไปติดตามรับฟังกัน วันนี้ต้องขอสมมุติยุติรายการไว้แต่เพียงเท่านี้ พบกันใหม่ในวันต่อไป ขอความสุขสวัสดีในธรรมแห่งองค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า จงปรากฏเกิดมีขึ้นในจิตใจของท่านผู้ฟังทุกท่านทุกคนเทอญ ขอเจริญพร กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลกคดีธรรม ขอร่ำรำพันบรรยาย ความคิดเครื่องหมายแห่งสีทั้งสามงามถนัด ขาวคือบริสุทธิ์สีสวัสดิ์ หมายพระไตรรัตน์และธรรมะคุ้มจิตไทย แดงคือโลหิตเราใส ซึ่งยอมสละได้เพื่อรักษาชาติศาสนา น้ำเงินคือสีโสภา อันจอมประชาพระโปรดเป็นของส่วนองค์ จัดริ้วเข้าเป็นไตรรงค์ จึงเป็นสีธงที่รักแห่งเราชาวไทย ทหารอวตารนำไป ยงยุทธวิชัย วิชิตก็ชู เกียรติสยาม ประเทศไทยที่เจริญมั่นคงมาได้จนถึงทุกวันนี้ มิได้เกิดขึ้นจากความหวาดกลัวอย่างขลาดเขลา แต่บรรพบุรุษไทยของเราทุกยุคทุกสมัย ล้วนแต่มีความกล้าหาญและชาญฉลาด ปกป้องเอกราชสร้างชาติให้เกิดความมั่นคง โดยมีธงแห่งพระไตรรัตน์เป็นเครื่องนำชัย จึงเป็นที่มาที่ไปของรายการคดีโลกคดีธรรม กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลกคดีธรรม รายการดีๆ คดีโลกคดีธรรม ที่จบไปแล้วนั้นเป็นรายการคดีโลกคดีธรรม ดำเนินรายการโดยพระครูปลัดณรงค์ฤทธิ์ ขอเรียนเชิญศิษยานุศิษย์ร่วมพิธีเจริญพระพุทธมนต์สืบชะตาหลวง ทักษิณานุปทาน ครบรอบ 34 ปี การมรณภาพพระครูวรเวชวิสิทธิ์ หรือครูบาธรรมชัย ธรรมชโย ครบรอบ 107 ปีชาตกาล วันอาทิตย์ที่ 26 ธันวาคม พุทธศักราช 2564 กำหนดการโดยย่อดังนี้ 9 นาฬิกา 30 นาที พระเถระเจริญพระพุทธมนต์สืบชะตา 10 นาฬิกา 30 นาที ประกอบพิธีทักษิณานุปทาน ครบรอบ 34 ปีมรณกาลหลวงปู่ 11 นาฬิกา ถวายเครื่องไทยทานภัตตาหารเพลแด่พระสงฆ์ 12 นาฬิกา 30 นาที มอบทุนการศึกษาให้นักเรียนจำนวน 100 ทุน ขอเชิญร่วมเป็นเจ้าภาพ 1. เครื่องไทยทานถวายแด่พระสงฆ์ชุดละ 1,500 บาท 2. เจ้าภาพทุนการศึกษาทุนละ 500 บาท 3. เจ้าภาพภัตตาหาร โรงทานตามศรัทธา ติดต่อร่วมบุญได้ที่พระครูวิสิทธิ์บุญญากร เจ้าอาวาส หรือพระสมศักดิ์ปัญญาวโร รองเจ้าอาวาส บัญชีธนาคารกรุงเทพ สาขาตลาดแม่มาลัย เลขที่ 458-0-169-367 ชื่อบัญชี พระอธิการอินคำ จิตตปุญโญ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน สียงผ่านสายล่องลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเรืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุง ภูธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข จำนวนมาก อย่างน้อยๆ ก็มีประมาณตั้งแต่ 18 โกฏิเป็นอย่างมาก ก็มีหกสูตรด้วยกันที่ได้นำเล่ากับท่านผู้ฟังไปแล้ว อย่างเช่น ธรรมจักรกัปปวัตนสูตรนั้นเป็นการแสดงพระธรรมเทศนากัณฑ์แรกขององค์สมเด็จพระสัมมาสัมพุทธเจ้ากับปัญจวัคคีย์ทั้งห้า มงคลสูตรเป็นการแสดงความเป็นมงคล 38 ประการกับเทวดา มหาสมัยสูตร ลาหุโลวาทสูตร ปราภวสูตร สมาจิตตสูตรครับ ถือว่าธรรมจักรกัปปวัตนสูตร มงคลสูตร มหาสมัยสูตร ลาหุโลวาทสูตร ปราภวสูตรนั้น พระพุทธเจ้าเป็นผู้ทรงแสดงเอง แต่สูตรสุดท้ายคือสมาจิตตสูตรนั้น ก็พระสารีบุตรซึ่งเป็นอัครสาวกเบื้องขวาครับ เป็นผู้เลิศด้วยปัญญา เป็นผู้แสดง ก็ในส่วนของความสำคัญที่เราท่านทั้งหลายได้รู้จักกันในส่วนของพระสูตร ไม่ว่าจะเป็นส่วนของธรรมาภิสมัยดังกล่าว ก็ถือว่าจะมีเทวดาบรรลุมรรคผลเป็นจำนวนมากครับ ก็เป็นธรรมที่ว่าผู้ใดบรรลุมรรคผลเพราะพระสูตรใดก็จะมีความชอบในพระสูตรนั้นเป็นพิเศษ ก็แสดงว่าบรรดาอมนุษย์ที่เป็นเทวดาที่ชอบพระสูตรนั้น ก็เป็นธรรมาภิสมัยมีมากกว่าพระสูตรทั่วๆ ไป ดังนั้นท่านโบราณอาจารย์บัณฑิตจึงได้แนะนำให้พี่น้องชาวพุทธเนี่ยนำพระสูตรที่เป็นธรรมาภิสมัยนำมาสวดกันบ่อยๆ เพราะว่าผู้สวดจะได้เป็นที่รักที่ชอบใจของเทวดาเป็นจำนวนมาก เทวดาก็จะคุ้มครองรักษาให้อยู่เย็นเป็นสุข จะประกอบกิจการงานใดๆ ก็จะสำเร็จลุล่วงไปด้วยดี ด้วยเทวานุภาพ เมื่อนำไปสวดในสถานที่ใดก็จะทำให้บังเกิดเป็นมงคลในสถานที่นั้นเจริญรุ่งเรือง สถานที่นั้นและบุคคลในสถานที่นั้นก็จะได้รับการคุ้มครองรักษาจากเทวดาทั้งหลาย พระสูตรที่เป็นธรรมาภิสมัยที่นิยมสวดกันที่ได้กล่าวไปแล้ว ไม่ว่าจะเป็นธรรมจักรกัปปวัตนสูตร มงคลสูตร มหาสมัยสูตร ในส่วนของธรรมจักรกัปปวัตนสูตร และมงคลสูตรนั้น ก็จะได้หาอ่าน ก็สามารถหาอ่านกันโดยทั่วๆ ไปในส่วนของธรรมจักรกัปปวัตนสูตร และก็มงคลสูตร ส่วนมหาสมัยสูตรนั้นจะมีครบถ้วนเต็มสูตร ก็จะมีในหนังสือสวดมนต์ 12 ตำนาน หรือหนังสือสวดมนต์ฉบับหลวง ซึ่งหนังสือมนต์พิธีนั้นไม่มีมหาสมัยสูตรครบเป็นการเต็มสูตร แต่ก็มีท่อนท้ายปรากฏอยู่ในหนังสือมนต์พิธี ท้ายมหาสมัยสูตร ในส่วนของการนำธรรมจักรกัปปวัตนสูตรตอนท้ายของมหาสมัยสูตร และก็เต็มสูตรของมงคลสูตร ไปพิมพ์นั้นก็พร้อมที่มีการอธิบายมงคล 38 ประการ ก็เป็นการ เอื้อประโยชน์กับพี่น้องชาวพุทธจะได้นำไปประพฤติปฏิบัติ พี่น้องชาวพุทธผู้เป็นคนดีทั้งหลาย การนำมงคลสูตรไปสวดทุกวัน ก็เป็นสิ่งที่ดี เป็นมงคลบังเกิดขึ้น เป็นมงคลแก่ชีวิตของตัวท่าน วิธีการสวดมงคลสูตรก็เริ่มตั้งแต่ เอวัมเม สุตัง เป็นต้น ก็จะลัดมาเริ่มต้นสวดตรง อเสวนาจะ พาลานัง ก็ได้เช่นเดียวกัน ดังนั้นนิทานต่างๆ ที่นำมาเป็นตัวอย่างกับพี่น้องชาวพุทธก็จะเห็นถึงความที่มหาสมัยสูตรนั้นเป็นที่รักที่ชอบใจกับเทวดาทั้งหลาย เพื่อจะได้พอกพูนศรัทธาประสาทะความเลื่อมใส นิทานเรื่องนี้มีในคัมภีร์สุมังคลวิสาลินี อัตถกถาทีฆนิกายมหาวรรคตอนมหาสมัยสูตร ท่านได้กล่าวถึงมหาสมัยสูตรนี้เป็นที่รักที่ชอบใจของพวกเทวดา ในสถานที่ใหม่เอี่ยม เช่นวัดเริ่มสร้างใหม่ บ้านสร้างใหม่ ก็จะกล่าวมงคล ก็พึงกล่าวแต่พระสูตรนี้ครับ ในช่วงเป็นการเล่าจากสมัยอดีตครับ เรื่องของมหาสมัยสูตรนั้น ในช่วงเวลาที่พระสัมมาสัมพุทธเจ้ากำลังแสดงมหาสมัยสูตรอยู่นั้น พวกเทวดาก็พากันคิดว่าพวกเราจะฟังพระสูตรนี้ แล้วก็เงี่ยโสตะลงฟัง เมื่อพระผู้มีพระภาคเจ้าทรงแสดงจบ เทวดาจำนวน 100,000 โกฏิก็ได้บรรลุพระอรหัตตผลเป็นพระอรหันต์ ส่วนมรรคผลเบื้องต่ำสามนั้นก็คืออนาคามี สกิทาคามี โสดาบันนั้น จำนวนเทวดาที่บรรลุไม่สามารถจะนับได้ เพราะเหตุนี้สมัยสูตรจึงเป็นสูตรหนึ่งที่เป็นที่รักที่ชอบใจของเทวดาทั้งหลายเป็นอันมาก ก็มีเรื่องเล่าว่าที่วัดโกศบรรพตมีเทพธิดาองค์หนึ่งอยู่ที่ต้นกากะทิง ใกล้ประตูถ้ำกากะทิง มีภิกษุหนุ่มรูปหนึ่งท่องมหาสมัยสูตรภายในถ้ำ เทพธิดาองค์นั้นได้ฟังแล้ว ในเวลาจบพระสูตร เทพธิดาก็ได้ให้การสาธุการด้วยเสียงอันดัง ภิกษุหนุ่มจึงถามว่า นั่นใคร เทพธิดาตอบว่า ดิฉันเป็นเทพธิดาเจ้าข้า ภิกษุหนุ่มถามอีกว่า ทำไมจึงให้สาธุการ ท่านเจ้าข้า ดิฉันได้ฟังพระสูตรนี้ในวันที่สมเด็จพระทศพลประทับนั่งแสดงในป่ามหาวัน วันนี้ได้ฟังอีก ธรรมบทนี้ท่านถือเอาดีแล้ว เพราะไม่ทำให้อักษรแม้ตัวเดียวคลาดจากคำที่พระผู้มีพระภาคเจ้าทรงแสดงไว้ที่ป่ามหาวัน เมื่อครั้งกะโน้นเลย ภิกษุถามอีกว่า เมื่อพระทศพลกำลังแสดงอยู่ คุณได้ฟังหรือ อย่างนั้นเจ้าข้า เขาว่าเทวดาเข้าประชุมมาฟังกันมาก แล้วคุณยืนฟังที่ไหน ท่านเจ้าข้า ดิฉันเป็นรุกขเทวดาอยู่ในป่ามหาวัน มีศักดิ์น้อย ก็เมื่อเทวดาชั้นผู้ใหญ่กำลังพากันมา ดิฉันก็ไม่ได้ที่ว่างในชมพูทวีปเลย ต้องถอยร่นไปสู่ตาปินนิทวีป ยืนอยู่ริมฝั่งที่ท่าชัมพูโก แต่แม้จะถอยมาถึงที่นั้นแล้วก็ตาม เมื่อเทวดาชั้นผู้ใหญ่ทยอยมาเพิ่ม ดิฉันก็ต้องถอยร่นมาโดยลำดับ แช่น้ำทะเลลึกแค่คอ ทางส่วนหลังของหมู่บ้านใหญ่ในจังหวัดโลหณะ แล้วก็ยืนฟังในที่นั้น จากที่ซึ่งคุณยืนอยู่มันไกลนัก แล้วคุณเห็นพระศาสดาหรือเทพธิดา ทำไมจะไม่เห็นท่าน ด้วยพุทธานุภาพนั้น ดิฉันรู้สึกว่าพระศาสดาซึ่งกำลังทรงแสดงธรรมอยู่ในป่ามหาวัน ทรงแลดูดิฉันโดยเฉพาะเจาะจงอยู่เสมอ จนดิฉันรู้สึกเกรงและก็ละอาย ภิกษุจึงถามต่อว่า เขาเล่าว่าวันนั้นมีเทวดาแสนโกฏิสำเร็จพระอรหัตผล แล้วคุณเล่าตอนนั้นได้สำเร็จพระอรหัตผลด้วยหรอกหรือ ไม่หรอกข้าท่านผู้เจริญ ในส่วนนี้ได้สำเร็จเพียงอนาคามีผลกระมัง ไม่หรอกข้าท่านผู้เจริญ เห็นจะสำเร็จสกิทาคามีผลกระมัง ไม่หรอกข้าท่านผู้เจริญ เขาว่าพวกเทวดาที่สำเร็จมรรคผลตั้งแต่โสดาบันไปจนถึงอนาคามีนั้น ไม่สามารถนับจำนวนได้ แล้วคุณล่ะเทพธิดา สงสัยจะได้บรรลุโสดาบันกระมัง ซึ่งความจริงในวันนั้นเทพธิดาองค์นี้ได้บรรลุโสดาปัตติผล เมื่อถูกภิกษุถามเจาะจงเข้าจึงรู้สึกเขินอาย เทพธิดาจึงได้กล่าวตัดบทว่า พระคุณเจ้าไม่น่าถามซอกถามแทรก ลำดับนั้นภิกษุนั้นจึงได้กล่าวกับเทพธิดาว่า นี่แน่ คุณเทพธิดา คุณจะสามารถแสดงกายให้อาตมาเห็นได้หรือไม่ เทพธิดาตอบว่า จะแสดงหมดทั้งตัวไม่ได้หรอกข้าท่านผู้เจริญ ดิฉันจะแสดงแก่พระคุณเจ้าแค่ข้อนิ้วมือ ว่าแล้วเทพธิดาก็เอานิ้วสอดเข้าไปในถ้ำ นิ้วมือก็ปรากฏแก่ภิกษุนั้นเหมือนกับว่าพระจันทร์พระอาทิตย์ขึ้นเป็นพันๆ ดวง เทพธิดากล่าวว่า จงอย่าประมาทในธรรมะนะท่านเจ้าคะ แล้วก็ไหว้ภิกษุหนุ่มก่อนจากไป อันว่ามหาสมัยสูตรนี้ ย่อมเป็นที่รักที่ชอบใจของเทวดาทั้งหลายอย่างนี้ เพราะว่าเทวดาทั้งหลาย ย่อมถือว่าพระสูตรนั้นเป็นของเราด้วยประการฉะนี้ ซึ่งมหาสมัยสูตรนั้นเป็นพระสูตรที่เป็นธรรมาภิสมัย ย่อมเป็นที่รักที่ชอบใจของหมู่เทวดาทั้งหลาย ดังนั้นคนดีจงปลูกศรัทธาให้บังเกิดขึ้นในดวงจิตดวงใจ ก็หมั่นสวดสาธยายพระสูตรที่เป็นธรรมาภิสมัยอยู่เถิด ท่านก็จะเป็นที่รักที่ชอบใจของเทวดาทั้งหลาย ก็จะคอยคุ้มครองปกปักรักษา ให้อยู่ดีมีสุขเจริญรุ่งเรือง คิดจะประกอบกิจการอันใดก็จะสำเร็จผลเป็นอัศจรรย์เหนือมนุษย์ทั้งปวง ด้วยอำนาจเทวานุภาพก็จะช่วยเหลือเกื้อกูล อันนี้ก็เป็นส่วนความสำคัญการสนทนาของเทพธิดากับพระภิกษุหนุ่ม ซึ่งเป็นการสนทนาเรื่องราวของมหาสมัยสูตร ซึ่งสูตรที่สำคัญอีกสูตรหนึ่ง ซึ่งจะได้นำมาเล่ามาบอกกล่าวให้ท่านผู้ฟังได้เห็นความสำคัญที่จะนำมาสวด ก็คือธรรมจักรกัปปวัตนสูตร เป็นพระธรรมเทศนากัณฑ์แรก หลังจากองค์สมเด็จพระสัมมาสัมพุทธเจ้าที่ตรัสรู้ที่ต้นใต้ศรีมหาโพธิ์ ครับ หลังจากนั้นก็ได้ไปแสดงธรรมเทศนากับปัญจวัคคีย์ ก็มีใจความแปลจากภาษาบาลีแล้วครับ ถ้าเราจะนำภาษาบาลีมากล่าวก็จะเป็นการเนิ่นนานครับ เพราะว่าเป็นภาษาของพระพุทธเจ้าในสมัยอินเดียโบราณ ในส่วนนี้ผมขออนุญาตท่านผู้ฟัง ซึ่งจะได้นำคำแปลของธรรมจักรกัปปวัตนสูตรมากล่าว มานำเสนอให้ท่านได้รู้ไว้ว่าเนื้อความในธรรมจักรกัปปวัตนสูตรเป็นเช่นไร สมัยหนึ่งพระผู้มีพระภาคเจ้าประทับอยู่ ณ ป่าอิสิปตนมฤคทายวัน ใกล้พระนครพาราณสี ในที่นั้นพระผู้มีพระภาคได้ตรัสเรียกภิกษุปัญจวัคคีย์มาแล้วก็ตรัสว่า ดูก่อนภิกษุทั้งหลาย ส่วนสุดสองอย่างนี้อันบรรพชิตไม่ควรเสพ ส่วนสุดสองอย่างนั้นเป็นไฉน คือการประกอบตนให้พัวพันด้วยกามสุขในกามทั้งหลาย เป็นของเลว เป็นของชาวบ้าน เป็นของปุถุชน ไม่ประเสริฐ ไม่ประกอบด้วยประโยชน์ การประกอบความลำบากแก่ตนเป็นทุกข์ ไม่ประเสริฐ ไม่ประกอบด้วยประโยชน์ ข้อปฏิบัติอันเป็นสายกลาง ไม่เข้าไปใกล้ส่วนสุดสองอย่างเหล่านี้ อันตถาคตได้ตรัสรู้แล้ว กระทำจักษุ กระทำญาณ ย่อมเป็นไปเพื่อความสงบ เพื่อความรู้ยิ่ง เพื่อความตรัสรู้ เพื่อนิพพาน ก็ข้อปฏิบัติอันเป็นสายกลางนั้นเป็นไฉน คืออริยมรรค อันประกอบด้วยองค์แปดนี้แหละ ซึ่งได้แก่ความเห็นชอบ ความดำริชอบ วาจาชอบ การงานชอบ เลี้ยงชีพชอบ เพียรชอบ ระลึกชอบ ตั้งใจชอบ ข้อปฏิบัติอันเป็นสายกลางนี้ อันตถาคตได้ตรัสรู้แล้ว กระทำจักษุ กระทำญาณ ย่อมเป็นไปเพื่อความสงบ เพื่อความรู้ยิ่ง เพื่อความตรัสรู้ เพื่อนิพพาน ดูก่อนภิกษุทั้งหลาย ก็ทุกขอริยสัจนี้ คือความเกิดก็เป็นทุกข์ ความแก่ก็เป็นทุกข์ ความเจ็บก็เป็นทุกข์ ความตายก็เป็นทุกข์ ความประจวบด้วยสิ่งอันไม่เป็นที่รักก็เป็นทุกข์ ความพลัดพรากจากสิ่งอันเป็นที่รักก็เป็นทุกข์ ปรารถนาสิ่งใดไม่ได้ แม้ข้อนั้นก็เป็นทุกข์ โดยย่ออุปาทานขันธ์ห้าเป็นทุกข์ ก็ทุกขสมุทัยอริยสัจนี้ คือตัณหาอันทำให้มีภพใหม่ ก็จะประกอบด้วยความกำหนัด ด้วยความอำนาจที่พึงพอใจ ความเพลิดเพลินยิ่งนักในอารมณ์นั้นๆ ก็ได้แก่ กามตัณหา ภวตัณหา วิภวตัณหา ทุกขานิโรธอริยสัจ คือความดับด้วยการสำรอกโดยไม่เหลือแห่งตัณหา นี่แหละ ความสละ ความวาง การปล่อย การไม่อาลัย ทุกขานิโรธคามินีปฏิปทาอริยสัจนั้นก็คืออริยมรรคประกอบด้วยองค์แปดประการ ก็มีสัมมาทิฏฐิเป็นต้น จนถึงสัมมาสมาธิเป็นที่สุด ดูก่อนภิกษุทั้งหลาย จักษุญาณ ปัญญา วิชชา แสงสว่าง ได้เกิดขึ้นแก่เรา ในธรรมที่เราไม่เคยได้ฟังมาก่อนว่า นี้ทุกขาริยสัจเป็นต้น ครับ ก็ถือว่าเป็นการสาธยายในส่วนธรรมจักรกัปปวัตตนสูตร ก็ยังได้กล่าวกับภิกษุทั้งหลายว่า ดูก่อนภิกษุทั้งหลาย จักษุญาณ ปัญญา วิชชา แสงสว่าง ได้เกิดขึ้นแก่เราในธรรมที่เราไม่เคยได้ฟังมาก่อน ว่าเป็นทุกขสมุทัยอริยสัจ ทุกขสมุทัยอริยสัจนั้นควรละครับ ก็ถือว่าเป็นสิ่งที่ควรศึกษา เช่นเดียวกัน ดูก่อนภิกษุทั้งหลาย จักษุญาณ ปัญญา วิชชา แสงสว่าง ได้เกิดขึ้นแก่เราในธรรมที่เราไม่เคยได้ฟังมาก่อนว่า ทุกขานิโรธอริยสัจ ทุกขานิโรธอริยสัจนั้นเรากระทำให้แจ้งแล้ว ก็คือพระนิพพาน ดูก่อนภิกษุทั้งหลาย จักษุญาณ ปัญญา วิชชา แสงสว่าง ได้เกิดขึ้นแก่เรา ในธรรมที่เราไม่เคยได้ฟังมาก่อน ว่า ทุกขนิโรธคามินีปฏิปทา นั้นเราควรเจริญ ดูก่อนภิกษุทั้งหลาย ญาณทัสสนะ การรู้การเห็นตามความเป็นจริง วนรอบสาม มีอาการ 12 ในอริยสัจสี่ ยังไม่บริสุทธิ์เพียงใด เราก็ยังไม่ปฏิญญาณตนว่าเป็นผู้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณในโลก ทั้งในเทวโลก มารโลก พรหมโลก ในหมู่สัตว์ พร้อมทั้งสมณพราหมณ์ เทวดา และมนุษย์เพียงนั้น เมื่อใดญาณทัสสนะ การรู้การเห็นตามความเป็นจริง มีวนรอบสามอย่างนี้ มีอาการ 12 ในอริยสัจสี่เหล่านี้ของเราบริสุทธิ์ดีแล้ว เมื่อนั้นเราจึงปฏิญญาณตนว่า เป็นผู้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณในโลก พร้อมทั้งเทวโลก มารโลก พรหมโลก ในหมู่สัตว์ พร้อมทั้งสมณพราหมณ์ เทวดา และมนุษย์ ญาณทัสสนะได้บังเกิดขึ้นแก่เราว่า วิมุตติของเราไม่กำเริบ ชาตินี้เป็นชาติที่สุด บัดนี้ภพใหม่ไม่มี พระผู้มีพระภาคได้ตรัสพระพุทธพจน์นี้แล้ว ภิกษุปัญจวัคคีย์ก็ปลื้มใจชื่นชมภาษิตของพระผู้มีพระภาคเจ้า เมื่อพระผู้มีพระภาคเจ้าตรัสไวยากรณ์ภาษิตนี้อยู่ ดวงตาเห็นธรรมอันปราศจากธุลี ปราศจากมลทินก็ได้เกิดขึ้นแก่ท่านโกณฑัญญะว่า สิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นทั้งมวล